सीटी केबल एमएलसी डाक्टर पी महेंदर रेड्डी पै टीपीसीसी उपाध्यक्षुलु रमेश महाराज मंडिपड्डारु। विलेकरुल समावेशंलో रमेश महाराज మాట్లాడుతూ महेंदर रेड्डी क्रिमिनल माइंड पॉलिटिक्स అని అన్నారు। महेंदर रेड्डी कांग्रेस पार्टीలో వస్తున్నారంటూ చేస్తున్న పుకార్లను నమ్మరాదని అబద్ధం అని అన్నారు। తాండూర్ कांग्रेस पार्टी ఎమ్మెల్యే అభ్యర్థిగా తనే ఉంటానని కరాకండిగా తెలిపారు। ఎమ్మెల్సీ महेंदर रेड्डी పేక్ సర్వేలు చేపిస్తున్నాడని మండిపడ్డారు। ఎమ్మెల్యే పైలట్ రోహిత్ రెడ్డి कांग्रेस पार्टी నుండి गत एन्निकल्लो अवकाशमिस्ते केवलं 2875 मेजारिटी मात्रमे साधिंचारनी अन्नारु। वच्चे एन्निकल्लो कांग्रेस पार्टी नुंडी तनके टिकेट लभिस्तुंदनी एन्निकल्लो गेलिपिस्ते तंड्री माणिक्राव बाबाय माजी एम्मेल्ये नारायणरावुलकु मिंचि मंचि पालनन अंदजेस्तानी अन्नारु। रानुन्न एन्निकल्लो गेलिपिंचेंदुकु ओक्क अवकाशान्नि कल्पिंचालनी कोरारु। ई कार्यक्रमंलो कांग्रेस पार्टी नायकुलु उत्तम चंद पेद्दमूल जेडपीटीसी दारा सिंग तांडूर पट्टण वर्किंग ప్రెసిడెంట్ తైతర్లు పాల్గొన్నారు। ప్రెస్ కాన్ఫరెన్స్ కి రావడం నేను దాని గురించి పర్టిక్యులర్ సబ్జెక్ట్ గురించి వచ్చినందుకు చాలా చాలా ధన్యవాదాలు। మీకు అందరికి తెలిసిన విషయమే, మీ ద్వారానే అందరికి మీరు కల్పిస్తున్నారు। మహేందర్ రెడ్డి గారి ఈ ఫాల్తూ పుకార, మహేందర్ రెడ్డి గారి మళ్ళ క్రిమినల్ మైండ్, క్రిమినల్ పాలిటిక్స్ ముందుకు వస్తుంది। మహేందర్ రెడ్డి ఒక విషయం గుర్తుపెట్టుకోవాలి, 2018 లో 17 లో ఇదే క్రిమినల్ మైండ్ నుండి నాకు టికెట్ డిక్లేర్ అయినక కూడా ఏకైక టికెట్ డిక్లేర్ అయింది నా రాష్ట్రంలో। ఆ టికెట్ డిక్లేర్ అయినక కూడా ఆయన కాంగ్రెస్ లో కోవట్లకు తోని పని చేపించుకొని వాళ్ళకు టికెట్ వస్తుంది అని చెప్పి కాంగ్రెస్ లో మండల్ మండల్ లో డిస్టర్బ్ చేసిన విషయాలు మీకు అందరికి తెలుసే తెలుసు। అయితే ఆ విషయం आने गुर्तुस एंत क्रिमिनल माइंड एंत क्रिमिनल पनचे इंका भगवंत सृष्टि परस्थित ना अनारो्य विषय दाने वाले एट्लिए इंकेमो एवरेवर एक् नाश हो आशया गुर्तकाले ने बुद्धिमंत तकन वाल बेहूफे आ रोज सदर्भ जगह समय में जगह सदर्भाली गुर्तक इपू सक्रम नड़वाले नीक इधे नुरा पार्टीला इंकेक वेरे टिकेट पनचे मेम अभ्यंत लेकिन इपड़े टीडीपी आये लक्ष्मी पार्वती दर आये माला चंद्रबाबुना दर आये माला बीआरएस आये इन कांग्रेस इंका दर कव कांग्रेस लीडरशिप इपड़ परस्थित एमते कर्नाटक गेलचनाक वील चेरी अवसर आनीत मंजी उन्न आ वील अवसर लेकिन कोम्मल वील्कि रेखल ले वीलिस्तान का मेम पार्टी परंग प्रोग्रम पार्टी परंग डबूल विषय का मतलब पार्टी विषय चाल मुख्यमंत्री पार्टी जैसे मुख्यमंत्री पार्टी नायक जहा चोड़ दाने वाले गुडविल दूर मुख्यमंत्री डबू प्रभाव उठी इधि डबू कटी गेलो डबू कटे गेलोड़े मंदिर माला कांग्रेस को ओटे पैस्थित लेकिन नेन कदा टीडीपी वाले टीआरएस वाले बीआरएस वाले अंत लेर मन कार्यकर्ता इंका नायक लेर एक् पच्चि गड्ढा अगर अटे वील लेकिन मन दिस्ट्रिक नड़वदर वील जूटा फेक सर्वे मिस्लीड का इला चूँ रास्ता एमएलए तांडूर को पटना महेंद्र रेड्डी इंडियन नेशनल कांग्रेस रास्ता अया दम्मे ने इंडियन नेशनल कांग्रेस नाटता इंडियन नेशनल टिकट प्रयत्न चेस्ता रमेश गारु प्रयत्न एवं नचुतर अड़ अंत दम्मे नी का रमेश गारु बीजेपी पंपस्ता आये वे टीआरएस ईएनसी कुर्टा ये मल्ल क्रिमिनल माइंड अभी गुर्तपेको जूटा मंदिर तस्कोच टिकट दी विषय गुर्तको इन अभी जो भगवंत भगवंत चूस्ट नीत यह क्रिमिनल माइंड एक्टिविटी इपड़ी बुद्धि राके दिखने मंद की अय्या आये जैसे क्रिमिनल माइंड की मैं कटो अंदर डबूल क्रिमिनल माइंड मैं मेमो अनायकों
మనం ఏం చేయాలో గట్టిగా మనం ఒక నిర్ణయంతో ఒక సిద్ధాంతంతో పోదాం. సిద్ధాంతం గెలుస్తుంది, నిజమైన వ్యక్తులు గెలుస్తారు. ఇంకొక చిన్న విషయం అడుగుతున్నా మీకు, ఈయనకు ఈయన ఇది ఈ సర్వే సృష్టించింది ఎవరిది? మా పార్టీ అయితే కాదు ఇది. ఆరా అంటే ఏదో ఆరా కంపెనీ అంట. ఆరా కంపెనీ అంటే మేము దాని హిస్టరీ తీసినాము. ఆరా కంపెనీ అంటే ఏదో ప్రశాంత్ కిషోర్ దగ్గర పనిచేసిన వ్యక్తి ఒక ప్రైవేట్ ధందా చేస్తున్న సర్వే. ఆయన ఏం చేస్తాడు? మహేందర్ రెడ్డి పేరు ఇండియన్ నేషనల్ కాంగ్రెస్లో ఇస్తాడు. సునీత ఆయన మహేందర్ రెడ్డి పేరు పార్లమెంట్ కొరకు ఇండియన్ నేషనల్ కాంగ్రెస్లో ఇస్తాడు, తెలిసిందా? ఇంకేమో రమేష్కి బీజేపీకి పంపిస్తాడు. అచ్చా, ఇది కాకుండా ఆడియో సర్వే చేస్తున్నాడు వాట్సాప్లో. వింటారా? చెప్తా, చూపిస్తా, వినిపిస్తానే. దాంట్లో ఏముండదు? దాంట్లో రమేష్ మహారాజ్ పేరే లేదు. దాంట్లో మా సునీత మహేందర్ రెడ్డి, కల్వ సుజాత, మహేందర్ రెడ్డి, రమేష్ మహారాజ్ లేడే. రమేష్ మహారాజ్ 20-30 ఏళ్ళ నుండి మేము పనిచేస్తున్నాము. మహేందర్ రెడ్డి తీసేస్తే రమేష్ మహారాజ్ హిస్టరీ వెళ్ళిపోతుందా? మహేందర్ రెడ్డి తీస్తే మాణిక్రావు హిస్టరీ వెళ్ళిపోతుందా? మహేందర్ రెడ్డి తీస్తే నారాయణరావు ఇంకా చందుమారాజ్ హిస్టరీ వెళ్ళిపోతుందా? అయ్యా మానుకో, ఈ క్రిమినల్ యాక్టివిటీ మానుకో. నీకు దమ్ము ఉంటే నీతి నిజాయిగా రా, అడుగు, ఎక్కడన్నా పోయి కొట్లాడు, గెలువు. ఇది గెలెందుకు నీకు? ఇది ట్రెడిషనల్గా కాంగ్రెస్ సీట్ ఇది ఎప్పటికీ బ్యాక్వర్డ్ క్లాస్ ఉంది, బ్యాక్వర్డ్ క్లాస్కి ఉంటుంది. బ్యాక్వర్డ్ క్లాస్లో మాణిక్రావు సాహెబ్ ఫ్యామిలీ అని చెప్పి కాంగ్రెస్లో ఐడెంటిఫై అయి ఉన్నది. తాండూరు ఎవరికైనా అడుగు నువ్వు, ఒక రాజకీయ నాయకుడికి తాండూరు అంటే మాణిక్రావు కాంగ్రెస్ అంటావు. నీ పేరు ఎందుకు చెప్పారు? లేకపోతే ఇంకేరు పేరు ఎందుకు చెప్పండి? అదే నేను 5 ఏళ్ళు చేసిండు, ఇది 5 ఏళ్ళు చేసినాక దిగిపోయినాక తాండూరు అంటే మాణిక్రావు పేరు వస్తుంది, కానీ పురోహిత్ రెడ్డి పేరు రాదు. ఏం ఘనకారాలు చేయలేదు మీరు, అది గుర్తుపెట్టుకోండి. మీరు జనతకు మీరు ఏమైతే తప్పుదారి పట్టిస్తున్నారు, మిస్అండర్స్టాండ్ చేపిస్తున్నారు, ఇది మానుకోండి. నాయకులు అయితే దమ్ముంటే ఒక నీతి నిజాతిగా రాండి, నీతి జాతిగా మాట్లాడుండి, నీతి జాతిగా క్లెయిమ్ చేయండి టికెట్. మా దగ్గర కూడా ఒక పద్ధతి ఉన్నది కాంగ్రెస్లో, 1 ఫ్యామిలీ 1 టికెట్ అని. ఓన్లీ ఎక్సెప్షన్ పోయినసారి అయింది ఎప్పుడు? ఉత్తమ్ కుమార్ రెడ్డి వారికి ఇచ్చాడు, ఉత్తమ్ కుమార్ రెడ్డికి ఇచ్చాడు. అదైనా ఏ ఫ్యామిలీకి 2 సీట్లు 3 సీట్లు ఇవ్వడం జరగదు. అయితే ఈయన ఈయన కొడుకు ఈయన ఈయనకు ఈయన కొడుకుకు ఈయన భార్యకు ఈయన తమ్మునికి అందరికి ఇస్తాడు. ఇంకా రాజకీయ నాయకులే లేరు మన మన రంగారెడ్డి డిస్టిక్లో, మొత్తం వాళ్ళ ఫ్యామిలీకే గుర్తయ్యాలి. 7 సీట్లు పార్లమెంట్లో 4 సీట్లు వెలకెయ్యాలా? ఇవన్నీ ఏం జరగవు, కాంగ్రెస్లో ఇది నడవదు, తెలిసిందా? దీని వెనక ఎవరున్నారు, ఎవరు సృష్టిస్తున్నారు, ఎవరు డ్రామా చేస్తున్నారు, ఎవరు లీక్ చేపించి అయితే నడుస్తున్నది? మా నాయకులు కూడా చూస్తాం, సీనియర్ మోస్ట్ అందరి దృష్టికి తీసుకుపోతాం. ఈ మిస్లీడింగ్ క్యాన్వసింగ్, మిస్లీడింగ్ సర్వే మానుకోవాలి. మేము దీనికి ఎంక్వైరీ కూడా చేపిస్తాం. మేము ఇది కొనుగోలు కలిసాం ఎంక్వైరీనా, లేకపోతే ఎవరు వాళ్ళు చేసిన వాళ్ళ పేరు మేము ఆరా అని చెప్పి. అదే నేను ఒకటే అందరికి తాండూరు జనాలకు విజ్ఞప్తి చేస్తున్నాను, ఈ మాటల మీద ఏం నమ్మకండి. ఆయన ఇల్లు తిరుగుతాడు, ఇంకనేమో బిచ్చం అడుకుంటాడు, ఏం చేసుకుంటాడో, కానీ నీతి నిజాది ఉంటే బిచ్చం అడుగుతాడు, ఇసక ముందు బిచ్చం ఇస్తారు. ఇట్లా క్రిమినల్ మైండ్ చేస్తామంటే మంది జవాబులు ఇస్తారు, ఎప్పుడు అట్లా ఇస్తారు. మేము నేను నా అనారోగ్యం వల్ల నేను ఏమైతే ఆయన టికెట్ ఇచ్చినా మేము రిక్వెస్ట్ చేసినందుకు ఆయన గెలిపించాం. అదే నేను ఈయన 1800 గెలిచిండో ఎంత 2875 అగర్ నేనే కొట్టాడుంటే 25,000 ఉంటుండో 20,000 ఉంటుండో. మంది చెప్తారు, నేను చెప్పేది కాదు, నేను చెప్పేది నా నేను చెప్పేది కాదు, మంది చెప్తున్నారు ఈ విషయం. అయితే నేను ఒకటే మాట చెప్తున్నాను, ఇది మానుకో, మందికి మిస్లీడ్ చేసేది మానుకో. నీకు అంత దమ్మున్నది నువ్వు, అటు ఢిల్లీలో కూర్చుంటావా, ఎక్కడ కూర్చుంటావా, ఏం చేసుకుంటావో చేసుకో, ఫేర్ అండ్ స్క్వేర్ మాట్లాడు, ఎక్కడ టికెట్ ఇస్తారో అక్కడ పోయి కొట్లాడుకో, తెలిసిందా? తాండూరు నీకు దొరికే సవాల్ లేదు. ఇప్పుడు దారాసింగ్ ఒక ఈక్వేషన్ చెప్పి మా దగ్గర ఏముంటుంది, సామాజిక న్యాయం ఎట్లుంటుంది? ఇప్పుడు 7 సీట్స్ ఆఫ్ చెవెల్ల ఎమ్మెల్యే సీట్లలో పట్ల స్ట్రాంగెస్ట్ బీసీ సీట్ ఇదో, ఇంకేది లేదు. ఉమ్మడి రంగారెడ్డిలో కూడా గట్టి ఇంత గట్టి సీటు బీసీ కొరకు లేదు. అయితే ఇప్పుడు వాళ్ళకంతా అదే భయం ఉన్నది. అందుకొరకు నేను చెప్తున్నా, ఆ భయం నిజం, ఆ భయంతో నన్న బుద్ధి నేర్చుకోండి, మానుకోండి, ఎక్కడ పోతారో అక్కడ పోండి,
తెలుసిందా ఏం చేసుకుంటారో చేసుకోండి ఇక్కడ తాండూరు మీద మీరు తాండూరు ప్రజలకు మిస్లీడ్ చేయకూడదని చెప్పి చెప్పుకుంటూ నేను తాండూరు ప్రజలకు చెప్తున్నా నేను అయ్యా వీళ్ళు ఏమైనా పుకార చేసుకున్నాను ఏమైనా మొర్రుకొని ఏమైనా ఎక్కడ ఏమైనా చేసుకోండి వీళ్ళ మాట వినకండి ఇది కాదు కాని మాట అది మీరు సమయం జవాబిస్తుంది సమయం చూస్తారు జై జై కాంగ్రెస్ తెలంగాణ ప్రదేశ్ కాంగ్రెస్ ఈరోజు తెలంగాణలో కాంగ్రెస్ పార్టీ ప్రతిపక్షంలో పదేళ్ళు తొమ్మిదేళ్ళు అయిపోయినాయి పదేళ్ళు నడుస్తుంది అయితే తెలంగాణలో పరిస్థితులు ఏంటంటే భవనాలన్నీ కాంగ్రెస్ వైపు వీస్తూ ఉన్నాయి రేపు రాబోయేది జరగబోయే ఐదు నెలల్లో జరగబోయే ఎన్నికల్లో కాంగ్రెస్ పార్టీ గెలుస్తుంది కాంగ్రెస్ ప్రభుత్వం వస్తుంది కాబట్టి ఈ భవనాలను గుర్తించిన కొంతమంది రాజకీయ బతుకుదేరు కోసం ఉండే నాయకులు ఈరోజు మేము బయటపడాలి మరి మాకు అధికారం కావాలి మాకు ఏదో ఒకటి ఉండాలనే ఉద్దేశంతో కాంగ్రెస్ పార్టీలో వెళ్ళిపోతే మళ్ళీ మేము గెలిచి బట్ట కట్టుకుంటామనే కొంతమంది నాయకులు ఈరోజు లేనిపోని పత్రికల్లో వాట్సాప్లలో మరి ఫేక్ సర్వేలు చేయించుకుంటూ మరి పేర్లు పెట్టి వాళ్ళు పార్టీలను లేరు పార్టీలో లేని వ్యక్తుల పేర్లు పెట్టి మహేందర్ రెడ్డి ఐఎన్సీ సునీత మహేందర్ రెడ్డి పార్లమెంట్ క్యాండిడేట్ ఐఎన్సీ మరి కల్వ సుజాత ఎక్కడుంది కల్వ సుజాత ఎవరు ఎక్కడ ఆమె తాడూరు ముఖమే తెలియదు తాడూరు ఉండొచ్చు కానీ స్పోక్స్ మ్యాన్ గాంధీభవన్లో ఉంటుంది ఆమె క్యాండిడేట్ పేర్లు ఇటువంటివి ఫేక్ న్యూస్లు ఇచ్చుకుంటూ లీకులు చేసుకుంటూ తాండూరు ప్రజలను అయోమయంగా చేయడానికి సృష్టిస్తున్న కార్యక్రమం ఇది ఎందుకంటే రమేష్ మహారాజ్ గారు గత 15 ఏళ్ల నుంచి 2009 నుంచి ఆయన ప్రజాచక్రంలో ఉన్నాడు కాంగ్రెస్ పార్టీకి కాంగ్రెస్ కార్యకర్తలకు అందరికీ అండగా ఉంటూ ఆయన 2014లో ఆయన టికెట్ వచ్చిన వాళ్ళ కాక నేను నిలబడతా అని చెప్తే నారాయణ మహారాజ్ గారికి టికెట్ ఇవ్వడం జరిగింది దాని తర్వాత 2018లో ఆయనకు హెల్త్ బాగాలేనందుకు ఆయన నాకు వద్దని చెప్పి రోహిత్ రెడ్డిని తీసుకొచ్చి టికెట్ ఇవ్వడం జరిగింది కానీ చాలామంది ఏంటంటే అమ్ముడు వైర్లు అనేది ఫేక్ ప్రచారం చేసి ఆయనను ఏదో బద్నాం చేసి పక్కదో పట్టేయాలనే ఉద్దేశంతో కొంతమంది రాజకీయ బ్రోకర్లు ఈ విధంగా ప్రచారం చేస్తున్నారు కాబట్టి అది కాదు రమేష్ మహారాజ్ ఖచ్చితంగా తాండూరు నియోజకవర్గం నుంచి కాంగ్రెస్ అభ్యర్థి ఉంటారు ఎందుకంటే గత స్వాతంత్రం వచ్చినప్పటి నుంచి మాణిక్రావు అంటే కాంగ్రెస్ అంటేనే మాణిక్రావు తాండూరు అంటేనే ప్రతి ఒక్కరు పీసీసీలో కూడా సీనియర్లను ప్రతి ఒక్కరిని అడిగితే తాండూరు అంటే మాణిక్రావు ఇది అందరి నోట ఉంది కాబట్టి ఒక పార్లమెంట్ నియోజకవర్గంలో పీసీసీ అధ్యక్షులు కూడా ఇద్దరికి బీసీలకు ఇవ్వాలని చెప్పి తీర్మానం చేసింది నిన్న కమిటీలో అయితే ఆ విధంగా చూస్తే కూడా ఒక రంగారెడ్డి జిల్లాలో ఒక బీసీ సీట్ పోతే వికారాబాద్ జిల్లాలో ఒక బీసీ సీట్ వస్తుంది ఆ ఒక బీసీ సీట్ తప్పకుండా తాండూరే ఖచ్చితంగా ఉంటుంది ఎందుకంటే కొడంగల్ పరిగి 2 ఓసీలో పోతే వికారాబాద్ ఎస్సీ రిజర్వ్ సీటు కాబట్టి ఇది తాండూరు బీసీ సీటు కాబట్టి తప్పకుండా బీసీలకు కాంగ్రెస్ అధిష్టానం గుర్తించి బీసీలకు రమేష్ మహారాజ్ గారికి టికెట్ వస్తుంది దీన్ని ఎవరు కూడా కాదంటే కూడా ఎవరు నమ్మొద్దు ఇవన్నీ ఉత్తుప్త ఉదాంతాలు ఏదో సృష్టించి అయోమయంలో చేసి ప్రజలను రమేష్ మహారాజ్ నిలవడకొచ్చిండు ఏదో రమేష్ మహారాజ్ డ్రాప్ అయ్యిండు ఆయన కాదు ఆయన ఏదో చేస్తున్నాడు అది చేస్తున్నాడు ఇది చేస్తున్నాడు అని చెప్పి వదంతులు పంపుతున్నారు చాలామంది ఈ వదంతులను ఎవ్వరు కూడా నమ్మొద్దు ఖచ్చితంగా ఈసారి రమేష్ మహారాజ్ ఒక్కటే మాట ఏంటంటే నా ప్రాణము పోయినా నేను బెడ్ మీద వండుకున్నా ఇచ్చేది లేదు కాంగ్రెస్ టికెట్ తెచ్చుకుంటా నేను నిలబడతా ఈ ఆఖరిసారి నాకు అవకాశం ఇవ్వండి నేను కూడా మీ యొక్క సేవ చేస్తా తాండూరు ప్రజల సేవ అని చెప్పి వారు చెప్పడం జరుగుతుంది కాబట్టి ఖచ్చితంగా రమేష్ మహారాజ్ గారే అభ్యర్థి ఉంటారు వేరే వాళ్ళు ఎవరు వచ్చినా వారికి కాంగ్రెస్ పార్టీ అధిష్టానం మాట్లాడి వారికి పిలిపిస్తే మేము కాదనము తప్పకుండా వాళ్ళని కూడా వెల్కమ్ చేసుకుంటాం పార్టీలో తీసుకోండి కాదనే లేదు కానీ ఇక్కడ కాకుండా డిస్టర్బ్ కాకుండా వేరే ఇతరత్ర జిల్లాలో వేరే సీట్లు ఉన్నాయి జిల్లా నాయకుడు జిల్లాలో ఆయన వస్తే 4 సీట్లు 5 సీట్లు గెలుస్తామంటున్నారు మరి జిల్లాలో 4-5 సీట్లు గెలిచే అది గెలుస్తారంటే వేరే ఎక్కడైతే అభ్యర్థులు లేరో ఎక్కడైతే పార్టీ వీక్ ఉందో అక్కడ మీరు సీట్ ఇవ్వండి మరి వాళ్ళని కూడా వాళ్ళ సేవలను కూడా తీసుకొని పని చేయాలని చెప్పి చెప్పుకుంటే అవకాశం ఇచ్చింది అందరికీ ధన్యవాదాలు తాండూరుకు టోటల్లీ లాస్ అయ్యారు
ना महेंद्र डी से कोई दो पैसे की आमदनी है ताड़ को ना, तो MLA साहब से, दोनों अपने अपना ही सोच सोचने वाले हैं। हम चाह रहे चार साल से जो है ना रमेश साहब हर हर गांव हर गली जाके हाथ से हाथ जोड़ो, कई नमूने के जो है ना प्रोग्राम्स करें, चार साल से कंटिन्यू कर रहे। इसके बावजूद दूसरा कोई कैंडिडेट आता बोले तो ये तो शर्म की बात है। ऊपर वाले जो सीनियर्स बैठे हुए हैं वो सोचना चाहिए कि चार साल से कंटिन्यू काम कर रहे हैं लोग, खास करके हमारे रमेश साहब काम कर रहे हैं, उनको छोड़ के किसी देने का सोचना भी नहीं कोई भी। भाजपा सबसे पहले टिकट यहाँ पे कंफर्म करना चाहिए। सिटी केबल।